ওবা মা বইন অল, অনরারে সহ, বুঝত আইস্যে না বা? অন্তত ঠ্যাং থাইকতো, ইয়া ডাইরেক্ট হাডিয়েরে। তইলে আইয়ো, ইচ্ছেকৃত কেউ উগ্গুয়া রোজা ভাঙি ফেলাইলে 9 লাখ বছর দোজখত জ্বালাইবো। হনো উগ্গুয়া মানুষরে হদ্দে, আজিয়া আঁই রোজা থাইক্কি দে, এন ফানির তিরেশ ধইরগে দে, ফিফাসা লাইগ্যে দে, ফরান বার অই যার। উইতে লস্যা গরি হদ্দে, গম ন লাইলে ভাঁই ফেলাছো না। ইতারে 18 লাখ বছর দোজখত জ্বালাইবো। ইতাত্তুন ডবল। তোরে হনে কইয়ে বাইক্কা বেজার লইতো? বুইজ্জো? মসলা বুঝাই ন ফারি। ইতাত্তুন ইতারে কিয়া, রোজা ইবা ফরজ দে। তুই কিয়া বাইক্কা ঝামেলা লইয়স? ইতার রোজা ইতে ভাঙিলে ভাঙক লাগিলে। হনো ব্যক্তি যুদি রোজা অবস্থায় যুদি মরি যায়গই, মুখত কি আছে? উন ন মাতর কা? রোজা অবস্থায় যুদি কি মারা যায়, আহা। আঁর নবীয়ে হদ্দে, "الصوم لي وأنا أجزي به." আল্লায় কুদরতর আতে রোজার ফজিলত দিবো বিলে কইয়ে দে, রোজা অবস্থায় যুদি হনো মানুষ মারা যায়, কিয়ামত ফইয্যন্ত ইল্লিন জান্নাতত্তুন হাবার এগুন বলে ফেরেশতা অলে গালত ঠেলি ঠেলি হাবাই দিবো বিলে হদ্দে। শুধু হাবাইবো দে ন, কিয়ামতর দিন কিয়েরে হাবাইবার হনো রাস্তা নাই। কিয়ামতর দিন কিয়েরে হাবাইবার হনো রাস্তা? সূর্য মাথার উদ্দি, আঁর নবীয়ে হদ্দে মগজ উন গলনত থাইবো। মাথা হানা অই অই মগজ গলিবো। ফানি হই হই জিলবা ইয়ান মেডির লগে ছেঁচড়াইবো কিয়ামতর দিন। সূর্য মাথার উদ্দি। এইল্লা এক্কান কঠিন টাইমর মইধ্যে, এই যে ন মাতর, রোজাদার ব্যক্তিরে আল্লায় হানা হাবাইবো বিলে হদ্দে কিয়ামতর মাঠত। শুধু হানা হাবাইবো দে ন, لقي ربه، لقي ربه. কিয়ামতর দিন সর্বপ্রথম বলে আল্লায় দেখা গরিবো দে রোজাদার ব্যক্তি অলর লগে। দরকার না? রোজা আইয়ের না? রাখা ফরিবো না? শুধু রোজা রাইলে অইতো ন। ওই 3টা 4টা বাজে সেহেরি হাইয়্যো, ইয়ানর নাম রোজা ন। আঁর নবী রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, ফার নখত্তুন চুল ফইয্যন্ত আগাগোড়া রোজা অই যা ফরিবো। ঠিক নে? ঠেঙর নখত্তুন চুল ফইয্যন্ত কি অই যা ফরিবো? من لسانه ويده, মুখ, হাত বেগ্গুন নিরাপদ অই যা ফরিবো। রোজা থাই মাইনষর শরীলত আত তুলে দেইল্লা বউত মানুষ আছে। রোজা থাকিয়েরে রাস্তাত্তুন গাইল দেদ্দে আধা মাইল দূরে উনা যার। হদ্দে আবুল হোসেনর গাইল উনর না? মারে বইনরে 14 গুষ্টি তুলি ফেলাদ্দে। আর একজনে হদ্দে বেডা ইতারে রোজায় ধইরগে দে। রোজা ধইরগে দে না, রোজা ইতাত্তুন ধাই যার গই দে। ইতারে ধইরগে হদ্দে। বুইজ্জো? দরকার না? সিলেবর মিক্কা খিয়াল গরিস। কি হইর হতাগুন? আল্লায় আমল গরিবার তৌফিক দান গরক। এক্কান বড় গরি হঅ না। আজিয়ার মাহফিল কবুল। ফোয়া সাহেবর মিন্নত গরি, মহব্বত গরি, জাহাঙ্গীর হুজুরর দাওয়াত দিয়ে। ঈদের দিন, আর এক্কান হতা হই দে, ঈদের দিন নবীজির সুন্নত, ঈদের দিন অইলদে মহব্বত গরন। জন্মের শত্রু অইলেও এক্কানা কি গরিবে? মহব্বত দেখাইবে। উগ্গোর উগ্গো মহব্বত দেখাইবে, হানা ফিনা হাবাইবে। মাতবুল ন থাইলে মাতি যাইবে। হদ্দে হুজুর ইতে ন মাতের দে। ইতে ন মাতক গই, তুই সালাম অইলে উগ্গো দি ফেল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। লঅন্নান ইতার উদ্দি ওয়াজিব অই গিয়ে গই। ন লইলে গুনাগার। ইতে ন মাতের। তুই উগ্গো সালাম অইলে দি ফেল। ইয়ান অইলদে মূল বিষয়। আল্লায় বুঝিবার তৌফিক দঅক। ইতারা যেভাবে আঁরে রোজার দিনর মইধ্যে মানুষর জীবন ফরিবর্তন অয়। রমজানর রোজা গোডা একটা মাস, এব্বে শেষ যারগই মানুষও ভালা অইবাল্লাই চেষ্টা গরে। হনদিন মসজিদত ন দেখি দেইল্লা মানুষরেও মসজিদত দেখা যায়। কিয়া? শতানরে জিঞ্জর দিয়েরে আল্লাহ কি গরি রাইক্যে? বাঁধি রাইক্যে। বউত জনে হদ্দে, হুজুর, রমজানত তো ডাকাতি চলে, রমজানত তো গিরা কাট্টা মারে। অয়, ইয়ান উগ্গো হতা ঠিক কইয়স। মারার দে উগ্গো বিষয় নাই নিয়া। ফ্যান বন্ধ গরনর ফরও হতক্ষণ ন ঘুরে না? ইতারা আইজো গুরনত আছে দে রে। আইজো হঅর নি? এগুন আইজো রমজান খিয়াল গরি ন ফারে দে, ইতে হঅর দে আইজো গুরুর দে। আইজো হঅর না? হ্যাঁ। তইলে ভাই অল, মুরব্বি অল, ওয়াজ যেগুন গর্গি, 1 নম্বর নামাজ, হঅ না? 2 নম্বর অইলদে মা বাফরে মহব্বত গরন। হুমা জান্নাতুকা ওয়া নারুকা। আঁর নবী হঅদ্দে মা বাফ বিয়াস্ত, মা বাফ দোজক। ইজ্জত গইল্লে বিয়াস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? ইয়া তো বউত লইল্যে বউ আইন্যো দে, চেহারা সুরতে পুরা সুন্দর। তোঁয়ার মা থাইলে আঁই থাইকতাম ন। তোঁয়ার বাফ থাইলে আঁই এই ঘরত। এই যে হঅন না? দইয়সে তো আত বডি ফেলাইয়ে, এই যে হঅন নি? দইয়সে তো বউয়ের চোগর ফানি দি কি বডি ফেলাইয়ে? ও মা, তোঁয়ার বউ বলে তোঁয়ারা থাইলে ইতি বলে এই ঘরত থাইকতো ন। তই শরীয়তর মসলায় ফতোয়ায় হঅদ্দে, হনো বউয়ে যুদি হতা ইয়ান হঅ, ন তোর মা ছার, ন তোর মা বাফ ছার, নইলে আঁরে ছার। ইতারা থাইলে আঁই থাইকতাম ন, আঁই থাইলে ইতারা। শরীয়তর ফতোয়ায় হঅদ্দে, বউরে তালাক দি মা বাফরে মাথাত লন ফরজ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ। ঈদে মিলাদুন নবী! জিন্দাবাদ। আহলান সাহলান। মারহাবা। ঠিক নে? তো বউরে ছারন ফরজ হই দে না। ছারিত ফারন না? কিল্লাই? হামিন। ইয়ান বারবার ওয়াজত হইদ্দে। ফাদ্দালনা বা'দাহুম আলা বা'দ। হান আল্লায় হঅদ্দে তুই মানুষ যেদ্দুর, হামিন দিবি দে এদ্দুর। ইয়া তো অতিরিক্ত হামিন বাড়ি গিয়ে গই। বিয়ার দিন যেত্তে বউরে দেইক্যো ভাই, চেহারা যেত্তে লইল্যে মিক্কে। ওরে বাপ রে বাপ। হামিন অলা হঅদ্দে কয় টিঁয়া লাইক্যুম? যেন মনে হয় এল্লে হঅ। যেন মনে হয় এল্লে হঅ, বউত সুন্দর লাগেদ্দে। যেন মনে হয় এল্লে হঅ। 2 সাপ্তা ফরে না বউয়ে ঝাঁডা লই ভাত খাইতে বই লইয়ে। ও বেয়াক্কল, আচ্ছা বেয়াক্কল, ছারিবার আগে হামিনর হতা খিয়াল গরিবি। তোরে নাফা দি দিবে ডাইরেক্ট ওয়ালিং গরাইয়েরে। বুইজ্জো? ভুলন না হনো? মারে বেইজ্জত গরেদ্দে, বাফরে বেইজ্জত গরেদ্দে বউয়ে। ইতে মাতিত ফারের না? ওই হামিন। নাফার লাই। মারে বেইজ্জত গরেদ্দে, বাফরে বেইজ্জত গরেদ্দে, 14 গুষ্টি বেডিয়ে ঘর উড়াই লই ফেলাদ্দে, কিছু হইত ফারের না? ইয়াল্লা খবরদার। আঁর নবী হঅদ্দে, "আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম।" ফোয়াছার জান্নাত অইলদে মার কদমর মইধ্যে। বড় গরি হঅ। এতন বউ অলর হতা হই দে, দুইয়র অরি অলর হতা হই। ওবা অরি অল, ওয়াজ এক্কান আঁর এনে ভাইরাল অইয়ে, ডুঁই ফিডে। হইছে হঅন নি? খিয়াল আছে না? এই গুরাগারা জিনিসর লাই বউরে লারেদ্দে, অথচ সুখের সংসার শেষ গরি ফেলাদ্দে। মাইয়াফোয়া অলর আড্ডাখানা উগ্গা নাই নি? এইসব ন মাতর কা? আছে। বেগ্গুন বইয়েরে উগ্গুয়ারে উগ্গুয়া ডাকি হঅদ্দে, "ও সলমার মা," হঅদ্দে, "কি হঅদ্দে?" "মারে, মা সালাউদ্দিনর অর বাড়িত্তুন এক এক ডুঁই ফিডা আইন্যে দে গালত গলাইত ন ফারি। হত্তর মালা দি বানাইয়্যে হইত ফাইত্তাম ন।" এইসব। ইবার ইয়ে মাথা লড়াই দিয়ে না। হঅদ্দে আঁর অর বাড়ি ফেলে, আঁর বউয়ারে বাড়ি ফেলে দে না, টস হইছে মিক্কে। হবুক, সলমাইন্যর অর বাড়িত বলে এক এক মলা দিয়ে দে গালত গলাইত ন ফারের। চলে না? এ মুড়ির লাই, মলার লাই, ডুঁই ফিডে, শীত ফিডে। হবুক সালাউদ্দিনর অর বাড়িত বলে সঅল উগ্গা দিয়ে দে আড্ডি ন বাজের। বুইজ্জো? আড্ডি? ইয়ে মাথা লড়িগে না? এবেলে ফুতর বউরে হোঁসারেদ্দে। আঁর বিয়াইনে মনে হঅদ্দে ফরি গিয়ে গই, ডুঁই ফিডে দিবার হতা। উম মরতফোয়া অলত্তে খিয়াল এগুন নাই। অর অলত্তে নাই, উম মাইয়াফোয়া অলে হোঁসারেদ্দে, অরি অলে। ওবা অরি অল। তোঁয়ার মা কি ফেডর লই ঢুঁই ফিডা ন খায়? উতি ফরিয়া ঢুঁই ফিডিবা লই যুদ্ধ টুটে জিগিল্লে। আইজকাইল মরদ ফোয়ালে লাস্তায় লাস্তায় ঢুঁই ফিডা বানা। দুই চাইর দস্যু আনি কিয়রে ন দিবি, শুধু গলাবি দে। তো ফুতর বউরে ন জ্বালাইস বাজি। হনো ভুলন না? উন আঁই কইয়ুম দে, আর কেউ কইতো ন। ইন্দিত্তুন একজন লরি গেল দে ফাল্লা। আইচ্ছা, আঁই লরি গেলে গম ন লাগে। আল্লাহ আঁরারে কবুল গরক, আমিন কও না। জোয়ান ভাই অল, মা বাপ বড় নিয়ামত। বউ আনিয়েরে মা বাপরে বড় বড় হতা হতা আছে না? আল্লাহ হদ্দে, আঁই আল্লাহর ফরের স্থান অইলদে তোরার মা বাপ। আঁই আল্লাহর ফরের স্থান অইলদে তোরার, ওয়ালা তানহারহুমা। মা বাপরে বড় হতা কইবার হনো সুযোগ নাই। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, ইবা হদ্দে, আঁত্তু যুদি 10 ভাই থাইকতো, দুই চাইর 10 খানি সম্পত্তি থাইকতো, তহন ভাই অলরে হইতাম দে, জাগাগুন বেগ্গুন তোরা লই ভাগ গরি লই ফেলা, আঁর মা উয়ারে আঁরে দি ফেলা। কত শিক্ষে। ফেলা, আঁর মা উয়ারে আঁরে দি ফেলা। আহা। ইয়াল্লাই মা বাপরে ইজ্জত গরিবে। আবার মা বাপরে বেশি মহব্বত গইত্তো যাইয়েরে আবার বউঅর উদ্দি জুলুম গরিবার হনো সুযোগ। তোঁয়ার মা বাপে ফেশাব ফায়খানা গরি দিয়ে ঘরত অসল। তহন তুঁই বউঅর উদ্দি জুলুম গরিত ফাইত্যা ন, সাফ কা ন গরস? তুঁই ফোয়া লক্ত হাবাইয়েরে তোরে মানুষ গরিয়ে দে। কিতাবত কুরতুবী শরীফর মইধ্যে আছে, তফসিরে কুরতুবী শরীফত। উগ্গুয়া মায়ে ফোয়ারে দুধ হাবাইয়ে দে 2 বছর, বেইন্নে কইলাম, ক বছর? 2 বছরত 22 মন 10 সেরর উদ্দি দুধ হাইয়ে হদ্দে। 22 মন 10 সেরর উদ্দি কি হাইয়ে? দুধ হাইয়ে ফোয়ায়ে মাত্তুন। আঁর নবীয়ে হদ্দে মার এস্তনত এক ফোঁডা দুধ আইবাল্লাই মাত্তে আষ্ট ফোঁডা রক্তর প্রয়োজন অইয়ে হদ্দে। উগ্গুয়া ফোঁডা দুধ এস্তনত আইবাল্লাই রক্তর দরকার অইয়ে দে আষ্ট ফোঁডা। তইলে বাফেত্তে চলেদ্দে অভাব, টিঁয়া ফইসা নাই দে ইনকাম। তই হানা ঠিক মজিন হাইতে ফাইল্লে না রক্তগুন জমিবো। ন মাতর কা? অভাবের সংসার। ফোয়ারে তো কিন্তু টাইম মজিন দুধ হাবাই ফেলার, কও না। তইলে উন দুধ হাদ্দে ন, কি টানেদ্দে? রক্ত টানি হাই ফেলাইয়ে দে, চুঁই হাই ফেলাইয়ে দে মারে। মার গাল ফুয়াই যারগই, চোখ গলাই যারগই। এক সময় দেহা যাদ্দে, মা রক্তশূন্যতায় ফোয়া লাকি মা দুনিয়াত্তুন গেইয়ে গই। গেইয়ে গই। ওরে ইক্কে ইক্কে ঘুরস দে তোর দইয়স অলের কেতা ফুরি, বউ লই লই ঘুরস দে, মা বাপর হবর ন লস দে। তুই যেত্তে গর্ভত ফেডত আছিলি, ডাক্তরে হদ্দে ইবার পজিশন লরি গেইয়ে গই, ইবারে সিজার দিয়া ফরিবো। অপারেশন থিয়েটারত যেত্তে গল্লার, ডাক্তরে ডাক মারি গিয়ে, এনে ন গলাইয়ো। তো কেনে গলাইতাম? হদ্দে আগে মাত্তুন সাইন ল। কি ল? তার মানি ইবা জিয়াতা আইতো ফারে। হায়, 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 হায়। মা দুই নয়নর ফানি ছাড়ি দিয়ে। এ ফোয়াল্লাই নিজর জান ইয়ান সাইন দিয়েরে কোরবান দি ফেলাইয়ে দে। নিজর ফোয়াল্লাই মা জীবন ইয়ান সাইন দিয়ে দে ন, জান ইয়ান কোরবান দি ফেলাইয়ে দে। এইল্লা ফোয়ালে মারে বেইজ্জত গরেদ্দে, শরীলত আত তুলেদ্দে, আছে না? হায় রে নসিব, নসিব। এ জাহাঙ্গীর হুজুর হদ্দে, এডে এলমে কালামে ফরফরাদ্দে ন, উন আঁর মার দোয়া, আঁর মার দোয়া। আঁই দোয়া ইজার গইজ্জি। এ মার দোয়া। এ জাহাঙ্গীর হুজুর ইবা দেহো দে মার দোয়া। আঁর মা, আঁর নানাজান মাওলানা মখলুসুর রহমান রহমতুল্লাহ আলাইহি 17 বছর হিন্দুস্তানত্তুন দস্তান বাঁধি আইস্যে দে। কালারপোল হদিয়া সিনিয়র মাদ্রাসা, ফয়জুল বারী সিনিয়র মাদ্রাসার আঁর নানা বড় মুহাদ্দিস আছিল। আঁই ইবার ঝিয়র ঘরর নাতি। মইশখালী, কক্সবাজার, টেকনাফ গেলে, রাঙ্গামাটি গেলে, আঁর মার ঘুম নাই, লেখাপড়া তো নাই, এত জবানার মা অলত্তে। বই লই, ও বউ, আঁর ফোবরে এগ্গুয়া কল দেছো না, হদ্দুর আইস্যে ন আইস্যে। ঘুম আছে না? হায়, হায়, হায়। জগৎ ঘুম গিয়ে গই, মার ঘুম আছে না? ও বউ, আঁই তো মোবাইল টোবাইল টিপি ন জানি, এক্কানা কল দেছো না। আঁই ওয়াজ ভাঙ্গিলে, ও মা, ও মা, ঘুম ন যঅ, ওরে বেডা, তুই মুশকিলি ঘুরর, আঁর ফোয়ার হনো ফথে ঘাডে বিফদ অর নি? আঁই কেনে ঘুম যাইয়ুম? তুই যতক্ষণ ন আইয়স, আঁই মসল্লার তলায় বই লই দেরি। মারা গেইয়ে গই আজি 1 বছর অইয়ে। এইল্লা ঘরর দরজাত বই থাইন্যা আর কেউ আছে না? নাই, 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 নাই। আহা। মা বাপ কত বড় দয়ালু। আঁর নবীয়ে হদ্দে, মা যুদি মরি যায়গই, কবরস্থানত দি ফেলাইয়ো দে, ফোয়ায়ে হদ্দে মারে এক্কানা জিয়ারত গরি আইগই। কবরস্থানত জিয়ারত গইত্তো গেইয়ে দে, কবরত মইধ্যে উগ্গুয়া ফেরেস্তা নাজিল অইয়ে, নুজুলুল মালাইকা। ফেরেস্তা আইয়েরে বলে হদ্দে, ফলনার মা, তোঁয়ার ফোয়া আইস্যে জিয়ারত গরিবাল্লাই। মার রুহ ইয়ান বলে এন ভাবে দুঁর দিয়ে দে। অইন্যাইন্য মহিলা অক্কলে হদ্দে, তুই এইল্লা দুঁরর কা কবরস্থানত্তুন? হদ্দে দুঁরিদ্দে ফেরেস্তায় হইয়ে দে আঁর ফোয়া আইস্যে দে জিয়ারত গরিবাল্লাই। ইবারে ফেট হাডি বার গরগি দে। এক্কান মাছ থাইলে নিজর লুর মইধ্যে ন দি কেঁডাউন বাছি বাছি ইতারে হাবাই দিয়ে দে। ইদে ফরবে শাড়ি ন ফিঁদি ফোয়ার সৌন্দর্য চাইবাল্লাই হোত্তা সিলাই দিয়ে দে। আজিয়া ফোয়া ইবা জিয়ারত গইত্তো আইস্যে দে ইতে কি দোয়া গরিবো ইয়ানল্লাই দুঁরিদ্দে ন। এক্কানা চোখ ফুরাই মহব্বত ইতারে চাইবাল্লাই, ইতার ভবিষ্যৎ উজ্জ্বল অইবাল্লাই দোয়া গরিবাল্লাই দুঁরতেছি। উচ্চ স্বরে ফোয়া চালে হাঁদের। বলে আল্লায় দুয়া ফেরেস্তা নাজিল গরিয়ে। ও ফুত, আল্লার শরত। হইয়ে না? উন ন মাতের কা? মারে মাতাইয়ে দে, বাফরে মাতাইয়ে দে, ইজ্জত গরিয়ে দে, ফেরেস্তা হবো? এই, কান খুলি উনো। যার ঘরত মা বাফ আছে, বড় হইলে ইতার ঘরত জান্নাত আছে। আঁরাত্তে গেইয়ে গই দে আর তোয়াইদ্দে ন ফাইর। আঁই ফত্তিন কবরস্থানত থিয়াই থাই দি। কারণ কবরস্থানত থিয়াই থাইলে মা বাফ বলে ফোয়াছার মিক্কা চাই থাকে। তো ফোয়াছাল্লাই বলে মা বাফে শেষ পর্যায়ে দোয়া গরা শুরু গরি দে। আঁরা চাই থাই দে কবরস্থানর মিক্কা। দুয়া ফেরেস্তা ঠিক গরি গিয়ে। হদ্দে মা বাফে ফোয়া ইবারে দোয়া গরি দিয়ে দে, আল্লার শরত হইয়ে দে। ফোয়া ইবা যেডে যাইবো যক, তোরা ফেরেস্তার দায়িত্ব অইলদে ফোয়া ইবা যেডে যাইবো যক, যতক্ষণ আবার মা বাফর হাছে ন আইয়ে, এতক্ষণ তোরা দুনোজনর দায়িত্ব। যেদুয়া বলা মুসিবত আইবো আইয়ক, তোরা ফেরেস্তা দুনোজনে কন্ট্রোল গরিবি। বুঝাই ন ফারি? ফারগি নি? ফেরেস্তা হবো? উন কিল্লাই দিয়ে দে? মা বাফরে মাতাইয়ে দে। মাতাইয়েরে গেইয়ে দে। ইজ্জত গরি সালাম গরি গেইয়ে দে। ফেরেস্তা হবো? ইয়া তো বাঁকা অল কির গোস, কোত্তা টোত্তা সাইন গরি ফিঁদি, সেন লাগাইয়েরে বার অই যার গই। মারে তো ন মাতার, গেঁডি মোডা অই গেইয়ে দে এহন। লকতত্তুন জিরুত্তুন হিরু বানাইয়ে দে, আর মার হতা গুরুত্ব ন দের। মায়ে উজি ফুরি ফুছার লদ্দে, ওডা হডে যদ্দে, হদ্দে মাথা ন ঘামাইয়ো। আর হনো ফেরেস্তা দায়িত্ব লইয়ে না? যে কুনো জাগাত মরিত ফারস, যে কুনো জাগাত মরিত ফারস, তোর জিম্মাদারি আর কেউ ন লয়। আর যুদি মাতাই যাইতে, ও মা এক্কানা শহরত যাই, আঁই এক অমুক জাগাত যাই, ইক্কিনি গরি মাতাইয়ুস দে, দুয়া আল্লার রহমতর ফেরেস্তা, যতক্ষণ ঘরত ন আইয়স, এতক্ষণ জিম্মাদারি লইয়ে বিলে হদ্দে। উন দরকার না? ওয়াজ অই গেইয়ে গই। নামাজ, মা বাপ, এবাদত, হক। বইন অলে, ভাই অলে হক ফাইলে দি ফেলাইবা। বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লাহ মাফ গইত্তো ন। সোজা উত্তর না? ওয়াজ অই গেইয়ে গই। আল্লায় আমল গরিবার তৌফিক দওক। এক্কান আঁর নবীরে সালাম দও, ইয়া নবী।